ఏం తెమ్మన్నది స్కూల్లో? మీకు ఏం తెమ్మన్నది టీచర్? ఒక్కటే బుక్, ఒక్కటే డాడీ అన్నది. అన్ని బుక్కులు ఇంటికాడ డాడీయా ఏం బుక్? డైరీయా? ఒక్కటే అన్నది. అన్ని బుక్కులు ఇంటికాడ పెట్టన్నది. ఇంకేం చెప్పారు స్కూల్ ఈ రోజు మొత్తం మీకు? ఏం నేర్పియాలి పొట్టి మీకు స్కూల్లో? ఏం చెప్పారు పొట్టి స్కూల్లో? ఎందుకు నువ్వు లేవ్వా స్కూల్లా? మరి తెలియదంతా వినిపించలేదా నీకు? ఏడికి పోతారు మీరు? ఏ బీచ్? హైదరాబాద్ లో బీచ్ ఎప్పుడు వచ్చిందిరా?